قال النبي صلى الله عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت، أو كما قال عليه الصلاة والسلام. আল্লার রসুলে বয়ান ফরমার, المرأة إذا صلت خمسها. المرأة إذا صلت خمسها. যেই মাইয়াফোয়া ফাঁচ ওয়াক্ত নামাজ ফরিগি। যে মাইয়াফোয়া, অনে ন মাতিবান? যে মাইয়াফোয়া ফাঁচ ওয়াক্ত, المرأة إذا صلت خمسها. যে মাইয়াফোয়া ফাঁচ ওয়াক্ত নামাজ ফরিগি। وصامت شهرها, রমজান মাস আইলে রুজা থাইক্কে। وأحصنت فرجها, নিজর লজ্জাস্থানরে হেফাজত গরিগি। وأطاعت بعلها, স্বামীর অনুসরণ, অনুকরণ, এতাআত গরিগি। স্বামীর হতা মাইন্যে আল্লার রসুলে ডিক্লার দেদ্দেগি, আল্লার রসুলে হাদিসর মইধ্যে হদ্দেগি, জান্নাতর যেদিগিন দরজা আছে, দরজা বেগ্গিনে ডাহিবো দে এই মাইয়াফোয়া ইবারে, দরজায়ে ডাহিবো দে, দরজা জান্নাতত ঢুকিবার লাই, এই দরজা ইন বাই জান্নাতত ঢুকিবার লাই মাইয়াফোয়া ইবারে ডাহিবো। فلتدخل من أي أبواب الجنة شاءت. মাইয়াফোয়া ইবা জাহান্নামর, জান্নাতর যেদিগিন দরজা আছে, যিয়ানত্তি মনে হয়, ইয়ানত্তুন ইবা জান্নাতত ঢুকিত ফারিবো। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন কুরআনর মইধ্যে হদ্দে কি, وقرن في بيوتكن. মুসলমানর মাইয়াফোয়াল ঘরত থাহ। মুসলমানর মাইয়াফোয়াল ঘরত থাহ। মুসলমানর ঘর দু ডইল্যা। মুসলমানর ঘর হ ডইল্যা? ইন মাতা ফরিবো। ইন এক্কা এক্কা গুস্সাও লাগিত ফারে। মুসলমানর ঘর হ ডইল্যা? এক্কান অইলদে কি প্রকৃত মুসলমান, মুসলমানর ঘর। এক্কান অইলদে প্রকৃত মুসলমানর ঘর। আর এক্কান অইলদে কি নামে মুসলমান, নাম মুসলমান, কিন্তু হাজর মইধ্যে ডুমর ঘর। এক্কান অইলদে কি প্রকৃত মুসলমানর ঘর, আর এক্কান অইলদে কি, আর এক্কান ডুমর ঘর। মুসলমানর ঘর হন্নান, ডুমর ঘর হন্নান? আঁর ঘরগান কি ডুমর ঘর, নাকি আঁর ঘরগান প্রকৃত মুসলমানর ঘর? আঁত্তুন ইয়ান ভাবা ফরিবো। মুসলমানর ঘর হন্নান? মুসলমানর ঘর হঅদে কি, যে ঘরর মইধ্যে এগানা বেগানা ফার্থক্য গরা যায়। এগানা দে বেগানা ফার্থক্য গরা যায়। ইয়ান অইলদে কি প্রকৃতভাবে মুসলমানর ঘর। যে ঘরর মইধ্যে এগানা বেগানা ফরক গরা যায়, যে ঘরর মইধ্যে এগানা বেগানা ফরক গরি ঢুকা যায়, যে ঘরর মইধ্যে এগানা ঢুকিত ফারে দে বেগানা ঢুকিত ন ফারে, ইয়ান অইলদে কি প্রকৃত মুসলমানর ঘর। আর যে ঘরর মইধ্যে এগানা দে বেগানা ফার্থক্য নেই, ইয়ান অইলদে কি নামে মুসলমান দে, কিন্তু হাজে ডুমর ঘর। নামে মুসলমান, কিন্তু হাজত ডুমর ঘর। হনো ফার্থক্য নেই। বাঁশখাইল্যা আইলেও ঘরর ভিতর, নোয়াখাইল্যা আইলেও ঘরর ভিতর, বর্মাইয়া আইলেও ঘরর ভিতর, হনো ফার্থক্য ন গরে। ইয়ান অইলদে কি নামর মুসলমান দে, আইডি কার্ডর মইধ্যে আব্দুস সালাম, মোহাম্মদ আব্দুস সালাম, আব্দুর রহমান, আব্দুল্লাহ, ইয়ান অইলদে আইডি কার্ড হিসাবে মুসলমান দে, কিন্তু প্রকৃত মুসলমান নয়, ইতে অইলদে প্রকৃত ডুমর ঘর ইয়ান। যে ঘরর মইধ্যে এগানা বেগানা ফার্থক্য গরা যায়, যে ঘরর মইধ্যে শুধু এগানা ঢুকিত ফারে, বেগানা ঢুকিত ন ফারে, ইয়ান অইলদে কি প্রকৃত মুসলমানর ঘর। এগানা হন্নুন, বেগানা হন্নুন, আঁর বউ আঁল্লা এক নম্বরর এগানা। আঁর মা আঁল্লা বলি এক নম্বরর এগানা। আঁর বইন আঁল্লা বলি এক নম্বরর এগানা। যুনরে বিয়া গরন্নান হারাম, উন অইলদে এক নম্বরর এগানা। আর যুনরে বিয়া গরন্নান জায়েজ, উন এক নম্বরর বেগানা। উন এক নম্বরর বেগানা। আঁর ঘরর মইধ্যে এগানা দে বেগানা পার্থক্য গরা ফরিবো। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে কি, وقرن في بيوتكن, ও মুসলমানর মাইয়াফোয়া অল, তোঁয়ারা ঘরত থাহো। মুসলমানর মাইয়াফোয়ারে ঘরত থাইকতে হইয়ে নাকি বাইরত হইয়ে? ঘরত থাইকতে হইয়ে নাকি ঘরত্তু বাইরত হইয়ে দে? ঘরত থাইকতে হইয়ে দে। ইয়া মুসলমানর মাইয়াফোয়া আল্লার হুকুম ইয়ান ন মানিয়েরে ঘরত্তুন বাইর অইয়ে নাকি ন অয়? হডে হডে বাইর অইয়ে, রোডত চঅ গই। ওরে বাপরে বাপ, মাইয়াফোয়া। মার্কেটত চঅ গই, মাইয়াফোয়া। বোর্ডত চঅ গই, মাইয়াফোয়া। কোর্টত চঅ গই, মাইয়াফোয়া। ফত্যেক সেক্টরর মইধ্যে মাইয়াফোয়া ঠিক গরি দিয়ে। এমনকি বিমানত, আকাশত উড়েদ্দে, মঅতর অবস্থাত আকাশত উড়েদ্দে, এডে ফইজ্জন্ত মাইয়াফোয়া বিমানবালা। ও দুনিয়ার মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন কুরআনর মইধ্যে বয়ান ফরমার, وقرن في بيوتكن। মুসলমানর মাইয়াফোয়া অল ঘরত থাকিবা, মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর ন অইবা। মুসলমানর মাইয়াফোয়ারে ঘরত থাইকতে হইয়ে দে আল্লাহ পাক রব্বুল আলামিনে। আল্লাহ পাক রব্বুল আলামিনর হুকুম ইয়ান ন মানিয়েরে কি মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অই গেইয়ই। রোডত চাইলে মাইয়াফোয়া, বোর্ডত চাইলেও মাইয়াফোয়া, কোর্টত চাইলেও মাইয়াফোয়া, মার্কেটিং গরদ্দেও মাইয়াফোয়া, মার্কেটর মইধ্যেও মাইয়াফোয়া, আগাগোড়া মাইয়াফোয়া, আগাগোড়া মাইয়াফোয়া। আল্লায় হঅদ্দে, ও মুসলমানর মাইয়াফোয়া অল, তোঁয়ারা ঘরত থাহো, তোঁয়ারা ঘরত থাহো, তোঁয়ারা ঘরত্তুন বাইর ন অইয়ো। ঘরত্তুন যদি বাইর অওয়া ফইল্লে, ولا تبرجن تبرج الجاهلية الأولى। তোঁয়ারা ঘরত্তুন বাইর অওয়া ফইল্লে, আইয়ামে জাহিলিয়তর সতি যেভাবে মানুষ মাইয়াফোয়া অক্কল ঘরত্তুন বাইর অইতো, উলঙ্গভাবে বাইর অইতো, তোঁয়ারা এইভাবে বাইর ন অইয়ো, তোঁয়ারা শরয়ি ফরদা মানিয়েরে ঘরত্তুন বাইর অইবা। আল্লাহ পাক রব্বুল আলামিন কুরআনর মইধ্যে হঅদ্দে মুসলমানর মাইয়াফোয়া অল ঘরত থাহো। আঁর মাইয়াফোয়া আঁই ঘরত্তুন নেইলে দি, আঁর বউ আঁই ঘরত্তুন নেইলে দি, আঁর মা আঁই ঘরত্তুন নেইলে দি, আঁর বেফুত বেজি আঁই ঘরত্তুন বাইর গরি দি, আঁর বানি আঁই ঘরত্তুন বাইর গরি দি। তই ঘরর মইধ্যে আল্লার আজাব ন আই রহমত আইতো হঅদ্দে না? আঁই আহাম কুহাম যেদিন আছে বেগ্গিন গরি, মৌলভী সাবর হাঁছে যাই দোয়া চাই। দোয়া ইন কি এনে মুলা নাকি? বাজারত্তুন কিনি আনদ্দে। وقرن في بيوتكن, মুসলমানর মাইয়াফোয়া অল ঘরত থাহো। ইয়ান অইলদে কি 1 নম্বরর ফর্দা। ইয়ান কি? 1 নম্বরর ফর্দা। প্রকৃত মুসলমান, প্রকৃত মুসলমানর ঘর হন্নান, যে ঘরর মইধ্যে এগানা বেগানা পার্থক্য গরা যায়, শুধু এগানা ঢুকিত ফারে দে। আঁর ঘরর মইধ্যে শুধু এগানা ঢুকিত ফারিবো দে, বেগানা ঢুকিত ফাইত্তো নয়। বেগানা হন? আঁর বউ আঁল্লা বুলি 1 নম্বরর এগানা, আঁর ভাবি, ইয়ে ন মাতর বউ। ন বুঝো ভালা। আত ধরিয়েরে গেইয়ে গই দে, সিন্দি এক্কান লই গেইয়ে গই দে। বউ আঁর ইবা সাথে। আরো তিন্ন ভাবি লই, বউ আঁর ইবা সহ বেড়াদ্দে, ইন হন ফতুয়ায়ে হইয়ে দে জায়েজ বুলি, হন ফতুয়ায়ে? মৌলভী হন্নুয়া শিখাইয়ে দে ফতুয়া ইবা জায়েজ বুলি? আঁই আঁর বউ লই যাইতে গম দে, ভাবি লই কেনে যাইয়ুম? ভাবি, মুরব্বি, আঁর বড় জন। ঠিক আছে, আঁর মুরব্বি, কিন্তু বেগানা। চাচি, ন মাতর উয়া। চাচি, বেগানা, আঁর মুরব্বি, আঁর মার জাল, কিন্তু বেগানা। আঁর ভাইয়র বউ, ছোড ভাইয়র বউ, ইবা আঁর আপনজন, কিন্তু বেগানা। এই পার্থক্য গরা ফরিবো। وقرن في بيوتكن, মুসলমানর মাইয়াফোয়া অল ঘরত থাহো। ولا تبرجن تبرج الجاهلية الأولى। ঘরত্তুন যদি বাইর অওয়া ফইল্লে, সেরিগান হাজে বাইর অইত ফারিবা, এই সেরিগান হাজ ছাড়া আর হনো হাজ নাই ঘরত্তুন বাইর অইবার লাই। মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো দে মাত্র সেরিগান জিনিসর হারনে। হ জিনিস? মাতা ফরিবো, হ জিনিস? সেরিগান জিনিসর হারনে, সেরিগান হাজর লাই মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো। 1 নম্বর এবাদতর লাই। 1 নম্বর এবাদত। এন হদিন এবাদত আছে, যে এবাদত্তিন মাইয়াফোয়া অক্কল ঘরত তাইয়েরে গরিত ন ফারে। যেমন হজ, যেমন উমরা। হজ, মাইয়াফোয়াত্তুন হজ ফরজ অইয়ে। এহন হজ যেত্তে ফরজ অইয়ে, হজ গরিবাল্লা বুলি ইবাত্তুন মক্কা শরীফ যা ফরের। বাইর অওয়া ন ফরিবো? অবশ্যই ফরিবো। তইলে মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো, সের হারনে বাইর অইত ফারিবো দে। 1 নম্বর অইলদে কি এবাদত, যেমন হজ, মুসলমানর মাইয়াফোয়াত্তুন হজ ফরজ অইয়ে, হজ যেত্তে ফরজ অইয়ে, ইবা হজ গরিবাল্লা বুলি, এবাদত গরিবাল্লা বুলি ঘরত্তুন বাইর অইত ফারিবো। এডেও শর্ত আছে। কি শর্ত? হজ গইত্তো যে বৈশ্যদি এমন উগ্গা মরতফোয়া সাথে লই যা ফরিবো, যিবার লাই, ইবার লাই, মরতফোয়া ইবার লাই, এদ্দে মাইয়াফোয়া ইবার লাই বিয়া অন্নান হারাম। যেমন বেই বইন, যেমন বেই বইন, বউ জামাই, মাফোয়া, যুনর লাই বিয়া গরন্নান হারাম, জায়েজ নাই, এন্ডিল্লা উগ্গা মুহরেম সাথে লই যা ফরিবো। তইলে মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অইবার লাই, বাইর অইত ফারিবো দে 1 নম্বর হারন কি হইলাম দে? মুই কি আলারে নেই পারলাম। হড়ে হইলাম দে? এবাদত। এবাদত মানি হজ এদ্দে উমরা। হজ এদ্দে উমরা গরিবার লাই মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো। 2 নম্বরত অসুখ অইয়ে। কি অইয়ে? অসুখ অইয়ে। ডাক্তারহানাত যাইত ফারিবো। মৌলইয়ে ওয়াজ গরি দে কি আল্লায় কোরআনর মইধ্যে হদ্দে وقرن في بيوتكن, মুসলমানর মাইয়াফোয়া ঘরত থাহো, এহান অইয়ে দে গার জ্বর 103 ডিগ্রি। না, না, ডাক্তার ন যাইয়ুম। কিয়া? হুজুর উনে ওয়াজ গরি দে। এডে সাঁচিপাড়া মসজিদর আন্ডারে মাহফিল অইয়ে দে, এডে আসরর ফরে ওয়াজ গরি দে, হুজুর উগ্গা হইয়ে দে ন নে, আঁরা ঘরত্তুন বাইর ন ফারিয়ুম বুলি। না, না, বাইর ন অইয়ুম। আল্লায় ঘরত থাইকতো হইয়ে দে ন নে, মরি যাইতো ন হয়। বাইর অইয়ে দে ডাক্তারহানাত যাইত ফারিবো। বাইর অইয়ে দে ডাক্তারহানাত যাইত ফারিবো। তইলে চিকিৎসার লাই ঘরত্তুন বাইর অইত ফারিবো। 3 নম্বর, হনো নিকটতম আত্মীয়র বাড়ির মইধ্যে বেড়াইবার লাই যাইত ফারিবো। যেমন বরত, বরত গেইয়ে মা বাফরে চাইবার লাই যাইত ফারিবো নে ন ফারিবো? অসুস্থ ব্যক্তি, অসুখ অইয়ে, মায়ে হবর দিয়ে, অজি এক্কা আঁরে এক্কা চাইতো আছে নিয়া? দাদায় হবর দিয়ে, দাদিয়ে হবর দিয়ে, বাফে হবর দিয়ে, অজি আঁরে এক্কা চাইতো আছে নিয়া? নিকটতম আত্মীয়রে চাইবার লাই যাইত ফারিবো। 4 নম্বরত, ঘরর মইধ্যে হনো জন যদি হামইয়া যদি ন থাকিলে, হামইয়া যদি হনিকিয়া ন থাকিলে, শরীয়ি ফরদা মোতাবেক, শরীয়ি ফরদা মেইনটেইন গরিয়েরে ঘরত্তুন বাইর অইয়েরে কিছু আয় রোজগার গরিবার লাই মাইয়াফোয়া ইবা ঘরত্তুন বাইর অইত ফারিবো। হারন হওয়ান? ফরা কি? 1 নম্বর এবাদতর লাই। 1 নম্বর কি? এবাদতর লাই। 2 নম্বর অসুখ অইলে চিকিৎসার লাই। 3 নম্বর হনো আত্মীয়র বাড়ি চাইবার লাই। 4 নম্বরত হামইয়া হনিকিয়া ন থাকিলে শরীয়ি ফরদা মানিয়েরে হামাইবার লাই বাইর অইত ফারিবো। আচ্ছা, 5 নম্বরর মইধ্যে হনো এন্ডিল্লা কিতাবত লেইক্কে নে, মার্কেটত যাইত ফারিবো? তইলে মুসলমানর মাইয়াফোয়া ঘরত থাহন্নান 1 নম্বরর ফরদা, সের হারনে ঘরত্তুন বাইর অইত ফারিবো, ইয়ান 2 নম্বরর ফরদা। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে হদ্দে কি, যে মাইয়াফোয়া সেরগান হাজ গইর্গে, হওয়ান হাজ? সেরগান হাজ। ইবা জান্নাতত ঢুইক্কে। قال النبي صلى الله عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت، أو كما قال عليه الصلاة والسلام. ও দুনিয়ার মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারা ওয়াজত আইস্যো দে অনরা খিয়াল গরন। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমাদ্দে কি, ও আঁর উম্মতর মাইয়াফুয়া অল, তোঁয়ারাল্লাই জান্নাতত যঅন্নান বেশি সহজ, তোঁয়ারা জান্নাতত যঅন্নান বেশি সহজ, জান্নাতত যঅন্নান বেশি সহজ। চাইরগান আমল গরো গই, চাইরগান আমল গরিবা, জান্নাতর দরজার মইধ্যে, জান্নাত মইধ্যে ঢুকিত ফারিবা। 1 নম্বর অইলদে কি, যে মাইয়াফুয়া ফাঁচ ওয়াক্ত নামাজ ফরিবো। হত? المرأة إذا صلت خمسها। যে মাইয়াফুয়া ফাঁচ ওয়াক্ত নামাজ ফরিবো। নামাজ ফরজ। নামাজ কি? ফরজ। মাইয়াফুয়া অক্কলর এক্কান অভ্যাস কি হইত ফারন নে? মাইয়াফুয়া অক্কলে রোজা থাইকতো চায়, নামাজ ফইত্তো ন চায়। ন বুঝন বললা? মাইয়াফুয়া অক্কলে রোজা থাইকতো চায়, নামাজ ফইত্তো ন চায়। আল্লার রসুলে হঅদ্দে কি, যে মাইয়াফুয়া ফাঁচ ওয়াক্ত নামাজ ফইরগি, المرأة إذا صلت خمسها, যে মাইয়াফুয়া ফাঁচ ওয়াক্ত নামাজ ফইরগি, وصامت شهرها, রমজান মাসর মইধ্যে রোজা থাইক্কে, وأحصنت فرجها, নিজর লজ্জাস্থান যিয়ান আছে, ইয়ানরে হেফাজত গরিগিয়ে, وأطاعت بعلها, স্বামীর অনুসরণ, অনুকরণ গরিগিয়ে, স্বামীর হতা মাইন্যে, মাইয়াফুয়া ইবা জান্নাতি। মাইয়াফুয়া ইবা জান্নাতি। তইলে এ হতা বুঝাই দে, অনরা এ হতা বুঝি লন, মুসলমানর ঘর দুই ডইল্যা, উগ্গা অইলদে কি প্রকৃত মুসলমানর ঘর, আর উগ্গা অইলদে কি মুসলমান নামধারী ডুমর ঘর। আঁরার ঘরগান কি মুসলমানর ঘর অইয়্যে নাকি ডুমর ঘর অইয়্যে, ইয়ান এক্কা পার্থক্য গরা ফরিবো, ইয়ান এক্কা বুঝা ফরিবো, ইয়ান বুঝিয়েরে আঁরা বেগ্গুনত্তুন আমল গরা ফরিবো। এগানা বেগানা ফরক গরি চলা ফরিবো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমাদ্দে কি, যেই মরতফুয়ায়ে বেগানা মাইয়াফুয়ার ফতি দৃষ্টি দিয়ে, কি দিয়ে? এই ন মাইত্তো। যেই মরতফুয়ায়ে বেগানা মাইয়াফুয়ার ফতি কি দিয়ে? চোখ দিয়ে, বেগানা মহিলা চাইয়ে, আল্লার রসুলে বয়ান ফরমাদ্দে কি, কিয়ামতর ময়দানর মইধ্যে সিসারে জাহান্নামর আগুনর মইধ্যে জ্বলাইবো, আগুনর মইধ্যে ফুরি অরাই অরাই এরে চোগর মইধ্যে দিবো, অরাই অরাই চোগর মইধ্যে দিবো। এ হতা বুঝি লন, সিসারে জাহান্নামর আগুনত জ্বলাইয়েরে, অরাই অরাইয়েরে আঁর চোগত দিবো দে ইয়ান যদি আঁই সইত ফারিদ্দে অয়, জাহান্নামত যাইয়ুম দে ইয়ান যদি সইত ফারিদ্দে অয়, অনল্লাই বাজি নোয়াজও নাই, ওয়াজও নাই। ন বুঝন পারলাম? হতা ফরিষ্কার। জাহান্নামত যেতে যদি চন দে অয়, জাহান্নামত গেলে কেন দে, জাহান্নামর আজাব সইজ্য গরিয়ুম দেরি, যারাত্তুন জাহান্নামত যেতে মনে হঅর, ইতারাল্লাই বলে ওয়াজও নাই, নোয়াজও নাই। মনে যেন মনে হেন গইত্তে দিবেন। জাহান্নামর শাস্তি, জাহান্নামর আজাব, অনে যদি সইজ্য গরিত ফারিবান দে অয়, তইলে ওয়াজর দরহার নাই অনল্লাই। অনে যেন মনে হেন গইত্তে দিবেন। আল্লার রসুলে বয়ান ফরমাদ্দে কি, ও দুনিয়ার উম্মত অল, ফুরুষ অল, তোঁয়ারা বেগানা মাইয়াফুয়ার ফতি দৃষ্টি ন দিয়ো। বেগানা দৃষ্টি যদি দন দে অয়, বেগানা মহিলার ফতি যদি দৃষ্টি দন দে অয়, তইলে জাহান্নামর মইধ্যে সিসারে গরম গরি তোঁয়ার চোগর মইধ্যে দিবো। তুঁই যদি সইত ফাইল্লে, তো তুঁই মাইয়াফুয়া চঅ গই, অসুবিধা কি? আল্লাহু আকবার। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এমন ভাবে উম্মতরে শিক্ষা দিয়ে দে, উম্মত, জাহান্নামত্তুন বাঁচো। قوا أنفسكم وأهليكم نارا। ও উম্মত, তুঁই নিজেও বাঁচো, তোঁয়ার ফরিবার ফরিজনরেও জাহান্নামত্তুন বাঁচো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমার, যেই মাইয়াফুয়া স্বামীরে খুশি গরিগিয়ে, যেই মাইয়াফুয়া স্বামীরে খুশি গরিগিয়ে, স্বামীর হতা মোতাবেক চইল্যে, স্বামী যেদিকিন জায়েজ হুকুম দিয়ে, ইন বেগিন ফালন গরিগিয়ে, মাইয়াফুয়া ইবা প্রকৃতভাবে ইমানদার, মাইয়াফুয়া ইবা মারা যঅনর সাথে সাথে মাইয়াফুয়া ইবা জান্নাতত ঢুইক্কে। সুবহানাল্লাহ। শাসন থাআ ফরিবো। কি থাআ ফরিবো? শাসন। আঁর মাইয়াফুয়া হডে যার, আঁই হবর ন লই। আঁর মাইয়াফুয়া ঘরত বাইর অইয়্যে দে, আঁই ফুসার ন লই দে, ওডি তুই হডে গেইয়ুস দে, ফুসার ন লই। আঁর ফুতর বউ ডঁর ঘরত্তুন বাইরে গিয়ে দে, ওডি তুই হডে গেইয়ুস দে, আঁই ফুসার ন লই। আঁর ফুতর ফুতর বউ মেইজ্জো উয়া ঘরত্তুন বাইরে গিয়ে দে, তুই হডে গিয়ো দে, এ হতা ফুছান ন লই। কিয়া? ইতে মুরব্বি হদ্দে আঁর বাট ঠিক তাইলে অত্তো, আঁরে বাত দেত্তো, আঁরে ওষুধ কিনি দেত্তো, আঁরে আঁর যাবতীয় হরচ যিন আছে ইন আঁরে ব্যবস্থা গরেত্তো, যিক্কে যিবা যগ্গই ইন আঁত্তুন ইনে গিয়ে বিয়ে। আল্লায় তোঁয়ারেও লইয়ে। যাচাই কা ন গরি, শাসন কা ন গরি, ইয়ানল্লা বুলি আল্লায় মানুষ মাইয়াফুয়া ইবা বেফরদা অইয়েরে জাহান্নামত ঢুইক্কে, আঁই শাসন ন গরনর হারনে দইয়ুস অইয়েরে আঁই জাহান্নামত ঢুইক্কি। ইবা বেফরদা অইয়েরে জাহান্নামত ঢুইক্কে, আঁই ইবারে শাসন ন গরনর হারনে আঁই দইয়ুস অইয়েরে আঁই জাহান্নামত ঢুইক্কি। শাসন থাআ ফরিবো। একদিন হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ঘরত্তুন বাইরে গিয়ে দে বাফরে ন হয়, আল্লার রসুলরে ন হয়। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইস্যে, আইয়নর সাথে সাথে দেহে দে ফাতেমারে ন দেহের। হতন বাদে আইস্যে। আইয়েরে হদ্দে, ফাতেমা তুই হডে গিয়ো দে? চুক টুক লাল, ন মাতের। ফাতেমা তুই হডে গিয়ো? ও দুনিয়ার মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ঢুকনর সাথে সাথে আল্লার রসুলর চেহারা মুবারক মলিন অই গিয়ই। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাতেমাল্লাই ন মাতের, গুস্সা অই গিয়ই। ফুছার লদ্দে, ও ফাতেমা, তুই হডে গিয়ো দে? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হতা উনি ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে কি, আব্বা, আঁই হনো মিক্কা ন যাই, আঁই বেফরদা ভাবে হনো মিক্কা ন যাই, আঁই রোডত ন যাই, বোর্ডত ন যাই, কোর্টত ন যাই, মার্কেটত ন যাই, আঁই গেইয়ি দে এক্কান হাজে। আল্লার রসুল হদ্দে, হডে গেইয়ো দে? ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে কি, আব্বাজান, আঁই অইল্যে কি ফলানা জাগার মইধ্যে উগ্গা মহিলা মারা গেইয়ে, ইবারে গোসল দিবাল্লা গেলাম দে, ইবারে কফন ফরাইবাল্লা গেলাম দে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশি খুশি অই গিয়ই। ও দুনিয়ার মানুষ অল, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিয়ত্তুন ফুছার লইয়ে দে, শাসন গরিয়ে দে, ইয়ান উম্মতরে শিক্ষা দিয়ে দে কি, উম্মতরে শিখাই গেইয়ে দে, মাইয়াফুয়া হডে যার ন যার, ইয়ান ঘরর মুরব্বি যিবা আছে, ইবাত্তুন যাচাই বাছাই গরা ফরিবো। যাচাই বাছাই গরা ফরিবো। যেমন ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হডে গিয়ে আল্লার রসুল ন জানে দে, শাসন গরিয়ে, ফুছার লইয়ে, ধমক দিয়ে, আল্লার রসুল যেত্তে হই দিয়ে, আব্বাজান, আঁই অইল্যে কি ফলানা মাইয়াফুয়া মারা গেইয়ে দে, ইবারে গোসল দিবাল্লা গেইয়ি দে, ইবারে কফন ফরাইবাল্লা গেইয়ি দে। তইলে এ হতা বুঝা যার দে, আল্লার রসুলে যে ফুছার লইয়ে, হডে গেইয়ে যে ফুছার লইয়ে, ইয়ান অইল্যে কি শাসন গরিয়ে দে। এই শাসন আঁরাত্তুন ন থাকনর হারনে আজ মুসলমানর মাইয়াফুয়া রোডে রোডে, বোর্ডে বোর্ডে, মার্কেটে মার্কেটে দুঁরেদ্দে কিয়া? আঁই মুরব্বির শাসন ন থাকনর হারনে। আছে না শাসন? এগানা বেগানা পার্থক্য গরো। আল্লাহু আকবার। আর জিরি মাদ্রাসার মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, কারি নুরুল্লাহ সাব হুজুরর আব্বাজান, মুফতি নুরুল হক সাব হুজুর রহমতুল্লাহ আলাই, উগ্গা ফোয়া রাইক্কে হেফজাহানাত। মুফতি নুরুল হক সাব হুজুরর বাসা আছিল দে জিরি মাদ্রাসাল্লা বাজাইয়া। তো উগ্গা ছোড ফোয়া, হেফজাহানার ফোয়া, ইবার নাম জিয়াউল হক। ছোড। ইবারে সব সময় হুজুরে বাসাত ফাটাইতো, ঘরর মইধ্যে ফাটাইতো। একদিন না আল্লার মুফতি সাব হুজুরে জিয়াউল হকরে ডাইক্কে, জিয়াউল হক এক্কা আয়, এক্কানা ঘরত যা চাই। ইতে বলে, জিয়াউল হকে বলে দুঁর মারি ঘরত যাইতো চার। ঘরত যাইতো চাইবার আগদ্দি হুজুরে ডাক মাইজ্জে, কে, কে, কে? তোরে ওডা আঁই ছোড হাল অইতে তোরে ঘরর মইধ্যে ফাটাইর। তুই ঘরর মইধ্যে তোরে ফাটন্নান জায়েজ অর নে কি ন অর এক্কা ফরিক্কা গরন আছিল। তোরে ঘরর মইধ্যে ফাটাইদ্দে, এডে আঁর ঘরর আহালিয়া আছে। তুই যে ঘরর মইধ্যে যর, ইয়ান কি জায়েজ অর নে কি ন অর? এক্কানা গরি ফরিক্কা গরা ফরিবো। তই জিয়াউল হকে হদ্দে, হুজুর, কি ফরিক্কা? হদ্দে জিরি মাদ্রাসার মাঠর মইধ্যে উগ্গা ছঅল চরের দে, ছঅল চরেদ্দে, ইবা এক্কানা গরি চাই আগো চাই, ইবা কি ফাঁডা ছঅল নাকি ছাই ছঅল? জিয়াউল হক দুঁরি গেইয়ে, দুঁরি যাইয়েরে চাদ্দে, চাইয়েরে আইস্যে। হদ্দে, হুজুর, ইবা অইল্যে কি ছাই ছঅল। ইবা কি ছঅল? ইবা কি ছঅল? চাঁইশ অল, এন যেত্তে হইয়্যে, মুফতি সাবে হঅদ্দে তরে ঘরত ফাডন জায়েজ অইতো নয়। কিয়া? তুই ফাডা চঅ, চাঁইশ অল যেত্তে চিনস, তুই মাইয়াফোয়া চিনিবি। তুই কিয় চিনিবি? তুই যেত্তে মাডত মইধ্যে চাঁইশ অল হন্না, ফাডা চঅল হন্না ইয়ান চিনস, অবশ্য তুই কিয় চিনিবি? তুই মাইয়াফোয়া চিনিবি। অতএব, তরে ঘরত ফাডন জায়েজ অইতো নয়। এগানা বেগানা কি গরি দিয়ে? এগানা বেগানা কি গরি দে? ফার্থক্য গরি দে। আর আঁরা অইলে আল্লার নাম ধরি আইস্যে দে। শেষ অই গেছে। আঁর ঘরর মইধ্যে ধান হাডিবাল্লা বাঁশখালীত্তু মানুষ আইন্যে তিনজন। বাঁশখালীত্তু মানুষ আইন্যে দে হজন? তিনজন। ইবা আল্লার নাম ধরি ফথম দিন বান্ডাত ভাত হাইয়্যে, দ্বিতীয় দিন ঘরর ভুতর ভাত হাইয়্যে, তৃতীয় দিন বউসখানাত। ন বুঝন ফাল্লা? ফথম দিন হডে ভাত হাইয়্যে দে? বান্ডাত। দ্বিতীয় দিন ঘরর ভিতর, তৃতীয় দিন এক্কুয়ারে চুলার দুয়ারত। তো আঁর ঘরগান কি এগানার ঘর নাকি বেগানার ঘর? এগানা বেগানা ফার্থক্য গরো, এগানা বেগানা ফার্থক্য গরো। ঘরর মইধ্যে উগ্গুয়া বউ আইন্যি, ইবা অইলে কি যদি আঁর বউ অইলে আঁল্লা জায়েজ অদ্দে, ইবা যদি আঁর ভাবি অদ্দে অয়, ইবা চঅন্নান জায়েজ অইবো না? ইয়ে আঁরার দেশর মইধ্যে রসম কি ফাডাই ফেলাইয়্যি? হয়তো নুয়া বউঅর চেয়ারা চঅন্নান সওয়াব। ন বুঝন ফাল্লা? নুয়া বউঅর চেয়ারা চঅন্নান সওয়াব। এই নুয়া বউঅর চেয়ারা চঅন্নান সওয়াব হইয়্যে দে। ওরে বাপ রে বাপ, সমাজত যত ফোয়া আছে, যত অহাম অহাম গরে দে ফোয়া আছে, উন বেগ্গুনে ইয়ে বউঅর মুখ চাদ্দে। وقرن في بيوتكن, মুসলমানর মাইয়াফোয়া অল ঘরত থাহ, মুসলমানর মাইয়াফোয়া অল ঘরত থাহন্নান এক নম্বরর ফর্দা। যদি বাইর অওয়া ফইল্যেও, চাইর হারনে বাইর অইত ফারিবা, কিন্তু শর্ত অইলদে কি, শরয়ি বুরহা গাত দি, মাথার চুল অইতে ঠেঙর নখ ফইয্যন্ত ঢাকিয়েরে তুঁয়ারা ঘরত্তুন বাইর অইবা। আল্লাহ পাক রব্বুল আলামিন আঁরা যেদিক্কে হতা হইলাম, বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরুক। ইবা অইলদে কি, আজিয়া জুমাবার, দোয়া কবুল অনর টাইম, আসরর ফরে মাগরিবর আগে, সূর্য ডুবিবার আগে আগে, রাইতর ফেরেস্তা আইয়্যে, দিনর ফেরেস্তা যাগই। ইবা অইলদে দোয়া কবুল অনর টাইম, বেগ্গুনে হাস গরি দোয়া গরি, আল্লায় যেন মাহফিল্লানরে কবুল গরুক। কিয়ামত ফইয্যন্ত এই মাহফিল্লান কি নাম দে আছে বেগ্গুনে গরিত ফারে ফান, কিয়ামত ফইয্যন্ত জারি রাকে ফান, বেগ্গুনে হাস গরি দোয়া গরিবান। আর এই সমাজর যেদুক্কুন মুরব্বি দুনিয়াত্তুন বিদায় লই গিয়্যে, বেগ্গুনল্লা দোয়া গরিবান। আর যারা মাহফিল কমিটি আছে, যারা মাহফিল গরের, বেগ্গুনর ব্যবসা বাণিজ্য হায়াতে তৈয়্যিবাল্লাই বেগ্গুনে হাস গরি দোয়া গরিবান। দরুদ শরীফ ফরন, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب القبر، وقنا عذاب الحشر، وقنا عذاب الپلصراط. اللهم لا أحصي ثناء عليك، أنت كما أثنيت على نفسك. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া রহমানুর রহিম, ইয়া আল্লাহ, পবিত্র জুমার দিন, ইয়া আল্লাহ, আসরর ফরে মাগরিবর আগে, ইয়া আল্লাহ, অনর শাহী দরবারর মইধ্যে, ইয়া আল্লাহ, দাড়ি সাদা মুরব্বি লইয়েরে হাত তুইল্যি, ইয়া আল্লাহ, ছোড ছোড মাসুম বাইচ্চা লইয়েরে হাত তুইল্যি, ইয়া আল্লাহ, যুবক ফোয়া লইয়েরে অনর দরবারর মইধ্যে হাত তুইল্যি, ইয়া আল্লাহ, দয়া গরি, মেহেরবানি গরি, ইয়া আল্লাহ, আঁরার জিন্দেগির সমস্ত গুনাহ হতা মাফ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমানুর রহিম, ইয়া আল্লাহ, আঁরার সগিরা গুনাহ, কবিরা গুনাহ, শিরিক গুনাহ, বেদাত গুনাহ, জাহেরি গুনাহ, বাতিনি গুনাহ, জানা গুনাহ, অজানা গুনাহ, ইচ্ছায় গুনাহ, অনিচ্ছায় গুনাহ, রেতর গুনাহ, দিনর গুনাহ, যেদিক্কিন গুনাহ গইল্যাম মওলা, ইয়া আল্লাহ, আঁরার জিন্দেগির সমস্ত গুনাহ হতা মাফ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, এই মাহফিল্লান কিয়ামত ফইয্যন্ত জারি রাইক্কন আল্লাহ। ইয়া আল্লাহ, এই মাহফিল্লান, ইয়া আল্লাহ, আঁরাল্লা বুলি নাজাতর উসিলা বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, এই মাহফিল গইত্তে, ইয়া আল্লাহ, যারা সহযোগিতা গরিয়ে, ইয়া আল্লাহ, টিঁয়া দিয়ে, ফইসা দিয়ে, রথ দিয়ে, বল দিয়ে, ফরামর্শ দিয়ে, ইয়া আল্লাহ, বেগ্গুনরে অনে কবুল এবং মঞ্জুর গরি লইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমানির রহিম, ইয়া আল্লাহ, আখেরি ফরিয়াদ, ইয়া আল্লাহ, আঁরা বেগ্গুনরে ইজ্জতর হায়াত দান ফরমন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে, ইয়া আল্লাহ, ইজ্জতর রিজিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে ইজ্জতর মউত দান ফরমন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে বেইজ্জতিত্তুন হেফাজত ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমানির রহিম, ইয়া আল্লাহ, আঁরা বেগ্গুনরে সমস্ত মাসাইবত্তুন হেফাজত ফরমন আল্লাহ। ইয়া আল্লাহ, দুনিয়ার যেদিক্কিন মুসিবত আছে, সমস্ত মুসিবতত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, আখেরাতত যেদিক্কিন মুসিবত আছে, ইয়া আল্লাহ, আঁরা বেগ্গুনরে মুসিবতত্তুন হেফাজত ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে এক এবং নেক বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, সমাজর মানুষ বেগ্গুনরে এত্তেহাদ, এত্তেফাক দান ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুন মিলেমিশি থাইত ফারিবান তৌফিক আতা ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমানির রহিম, ইয়া আল্লাহ, যারা ব্যবসা গরের, ব্যবসার মইধ্যে ভরফুর কামিয়াব গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, এই সমাজত যেদুগুন প্রবাসী আছে, ইয়া আল্লাহ, যেদুগুন প্রবাসী আছে, বেগ্গুনরে হালাল রুজি আয় রোজগার গরিত ফারিবান তৌফিক আতা ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, তারা যেভাবে হাসি খুশি গেইয়্যে, ইয়া আল্লাহ, হালাল রুজি আয় রোজগার গরি আবার হাসি খুশি দেশর মইধ্যে ফিরি আইত ফারিবান তৌফিক আতা ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমানির রহিম, ইয়া আল্লাহ, আঁরা যেদুগুন মানুষে হাত তুইল্যে, ইয়া আল্লাহ, বেগ্গুনর যেদিক্কিন মনর আশা, দিলর আশা আছে, অনে বেশি জানন। ইয়া আল্লাহ, বেগ্গুনর মনর আশা, দিলর আশা অনে ফুরন গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমানির রহিম, ইয়া আল্লাহ, জীবনত একবার অইলেও সোনার মদিনা জিয়ারত নসিব ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, মৃত্যুর আগে আগে অইলেও জীবনত একবার হারামাইন শরীফাইন জিয়ারত নসিব ফরমাইয়ন আল্লাহ। मदीना न देखा तो कुछ भी न देखा, मोहम्मद की रोज़ा दिखा दे खुदाया। साहिल से लगा दे मेरे अश्कों का सफीना, आँखों से दिखा दे मुझे मक्का ओ मदीना। ইয়া আল্লাহ, ইয়া রহমানির রহিম, ইয়া আল্লাহ, আখেরি ফরিয়াদ, ইয়া আল্লাহ, আত্তান মুখত মুছিবার আগে আগে আঁরার জিন্দেগির সমস্ত গুনাহ অনে মুছি দন আল্লাহ। ইয়া আল্লাহ, আত্তান মুখত মুছিবার আগে আগে আঁরার জিন্দেগির সমস্ত গুনাহ বেগ্গিন অনে মুছি দন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ইয়া আল্লাহ, হন টাইমত, হতক্ষণত, হন জাগাত যাইগই হই ন ফারি মওলা। ইয়া আল্লাহ, যেত্তে শেষ নিঃশ্বাস তিয়াগ গরিগম, ইয়া আল্লাহ, দুনিয়ার সমস্ত সম্পদ বেগ্গিন হারি লইলেও ইমান্নান হারি ন লইয়ন আল্লাহ। ইয়া আল্লাহ, যেদিন শেষ নিঃশ্বাস তিয়াগ গরিগম মওলা, ইয়া আল্লাহ, দুনিয়ার সমস্ত সম্পদ বেগ্গিন হারি লইলেও ইমান্নান হারি ন লইয়ন আল্লাহ। ইয়া আল্লাহ, সাকারাতুল মউত আসান ফরমাইয়ন আল্লাহ। কলিমায়ে তৈয়বা ফরি দুনিয়াত্তুন যাইত ফারিবান তৌফিক আতা ফরমাইয়ন আল্লাহ। بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله.